నా పేరు రాజు. ట్యాంక్ బండ్ నుంచి తొంగి చూస్తే కనబడేదే మా కవాడిగూడ బస్తీ. ఇల్లు, దోస్తులు, ఓ చిన్న మొబైల్ షాప్. ఇదే నా దునియా. నమస్తే బా, బాగున్నారా? ఏమే మీ తమ్ముడు వచ్చాడు. రారా రాజు. అక్క, హాయ్ ఐఎమ్ ఆయన. భవ్య రాజుబా మరదలు. నిన్ను అడిగిందా? ఏం చెప్తే ఏమైంది? నువ్వు నా భవనిగో. మెరుపై మెరిసిందే కళ్ళల్లో చిరుకై తాకిందే మడిలోన వెలుగై నిలిచిందే నాలోన ప్రేమై పూసిందే. మెరుపై మెరిసిందే కళ్ళల్లో చిరుకై తాకిందే మదిలోన వెలుగై నిలిచిందే నాలోన ప్రేమై పూసిందే. గుండెల్లో ఈ చిన్న దునియాలో ఉండే నేను ఓ పెద్ద సవాల్ చేసిన. ఆడ మాత్రం నా ఇజ్జత్ తీసిండి ఇవాళ. ఆ రాజుగాడు మళ్ళొక్కల బిదికి పోవాలంటే 2 సార్లు ఆలోచించాలి. ఏం రాజన్న నువ్వు రింగ్ లీడర్ అంట కదా? ఎలా రెడీ ఏడ్రా మా రాజుగాడు. హైదరాబాద్లో బచ్చాగాడు గల్లీ గల్లీలో గణేష్ పెడుతున్నాడు. ఇది మా గల్లీ. మా గల్లీలో ఫస్ట్ మా వినాయకుడే పోతాడు. బస్తీ పొరగాళ్ళు నా ముందటనే నీ గల్ల పట్టుకొని కొడుతుంటే ఏం ఇజ్జత్ ఉందివా నీకు? హైదరాబాద్ చాయ్, గల్లీ పాలిటిక్స్ చాలా గరం ఉంటాయి. గది నీకు అర్థం కాదు. చాయ్ సల్లార్లోపు పాలిటిక్స్ మారిపోతున్నాయన్న. గా సంగతి మీకు తెలియదు. అమ్మ, వినాయక చవితి చందా కోసం ఆయన వచ్చిన లేడు ఇంట్లో. చందా లేదు, ఏం లేదు, వెళ్ళండి. అమ్మ, ఒక 500 రాయమ్మా. వెళ్ళండి వెళ్ళండి, పొద్దునే వస్తారు ఏందో.